সেলিনা! এই সেলিনা! কিতা? সেলিনা! ও ভাই, বারো যা। কিতা অইছে হাসিমর বাপ? ই চিল্লাইরায় এখন? কুন্তা অইছে না, ঘরো যা, টেঙ্গিদা আর কলই নানি। আর কুন্তা লইয়া থাকলে বস্তা উস্তায় কথা। দেখো চাইন সুনাম দুর্গা, দারো দি কলই দিয়া কিতা করতে? আমারে কিতা বান্দিলিতায় নি বা? অনুমান একবারে সঠিক, তুমারে কুরবানি দিয়া নানি, ফকির মিসকিনর গেছে নানি মাংস বিতরণ করতাম, একবারে ডাইরেক্ট অনুষ্ঠান পর্যন্ত করমু। এরে, হুনো, তুমার মুখখানটা বন্ধ করিলাও, ওর লগে কিবা না মাত মাতিও না, আমার একমাত্র ফুয়া। বুঝাও গো মাই, বেটারে বালা করি বুঝাও, বুঝছো নি? বালা করি বুঝাও, মাগনা তো ফুয়ার বাপ অই গেছে। তে তোর নিয়ত কিতা? তোরে কিতা আমি সোনা রুপা দি কিনতাম পারতাম নি রে? ও বা, রাগ করিও না রে বা, সোনা রুপা ইতা রাখিলে কিতা অইবো? ও তুমি মাইজিরে একবার জিগাইলাও না কেনে? তুই কিতার বিনিময়ে আমি আব্দুল হাসিমরে পাইলো, জিগাইলাও। ও, হুনো তার মাত, এই, তোর মতো বেকায়দা ফুয়ারে পাইতে কিতা কুনু বিনিময় লাগে নি? আচ্ছা, তারপরেও নানি তোর মারে জিগাই। ও সেলিনা খাতুন, কিতার বিনিময়ে তুমার ফুয়া জনরে পাইছো? এরে হুনো, ফকির বেটা আইছিল, ঘরর মাঝে কুন্তা আছিল না, অউ হাত খরচ অগু দিলাইছলাম ফকির বেটারে বার করি, অউ কইছলাম যে, "চাচা, আমার লাগি দোয়া করিও।" অউ বেটায় দোয়া করিয়া কইছিল, "আমার এগু ফুয়া অইবো, সোনার টুকরা ফুয়া।" এই দেখো নি, এর বাদেও আল্লায় নায় তুমার ঘরো আমারে জন্ম দিছে নি, ও মাগনা নায়। বন্ধ কর, মুখ বন্ধ কর কইয়া দিলাম। ও সেলিনা খাতুন, ঘটনা কিতা ঠিক আছে নি? অয় হাসিমর বাপ, ঘটনা ঠিক আছে। হে, হাছা নি, তে আর নে তোর ফুয়া, দে আমার হাত খরা। আল্লাহ রে, আমি কি জাত বিপদর মাঝে পড়ছি, অখন আমি তুমারে হাত খরা দিতাম কান থাকি অত বছর বাদে? আমি অততা বুঝি না, আমি হাত খরা চাই। এ খালি হাত খরার দাম অইছে গি 320 টেকা, তার মাঝে একটা নাই, আমার হাত খরা রুচি আনিয়া দে, এই জাত ফুয়া আমি চাই না, আমার হাত খরা চাই। এই সুনাম দুর্গা, আমি কিতা অত কম দামি অইছি নি? একটা হাত খরার দামও কিতা আমার মাঝে নাই নি? কুনু মাত না মে, আইজ যুদি তুমি তুমার দাম বুঝতায় না নি, তে বাবারে অত শরম দিলায় না অনে। এরে, কিতা শরম দিছে আমার ফুয়ায়? তুমার খাউয়া ফুয়ারে একটু স্মার্ট বানাইয়া দেখো, লইয়া গেলাম কইন্যা দেখাত। হেনু গিয়া ইনো কইন্যার মারে উঠিয়া কয় নানি, "I love you", অখান কইয়া আমার টাটা ফালাইছে। ও নো যাই, ও সুনাম দুর্গা, আমার ইনো দুষ কিতা বা? তুমি কইলা আমি কুন্তা মাততাম না, আর যুদি মাতি তে ইংলিশে মাততাম, এর লাগিউ তো আমি I love you কইলাম। হারামজাদা কদু, I love your অর্থ কিতা অখান জানোস নি তুই? দূর রে, আমি অর্থ জানিয়া কিতা করতাম বা? তুমার লগে আমার কথা আছিল ইংলিশে মাততাম রে, আমি ইংলিশে মাতিলিছি, শেষ। হারামজাদা, আচ্ছা, তুমি অতা ঠিক কাম করলায় নি, আমার ফুয়াগুতারে মারিয়া তুরিয়া বাড়ি থাকি বার করিয়া আমার মান ইজ্জত নানি তোর ফুয়ায় জিও করতে, আমার হাত খরার দাম দিবে তুই কইয়া। তুমার হাত খরা দাও বলে, ইয়া, আব্দুল হাসিম গেলে কই রে বাবা? গিরি গেলে হুয়া কে বাঁচো, বাঁচো, মেলে ইয়া যা, যা। সাহস তো দেখরায়, তার সাহস দেখিয়া তো আমি অবাক অই। একিলান মনে করলো তার গুটার কাছে আমার ফুড়ি বিয়া দিমু, হ্যাঁ? লিয়া মধুর বজক। এই, বাচ্চু যা, মিকি, মিকি। হায় রে হায়, মেকুর, মেকুর নায় বেটা, এমরা, আমি মেকুর তুকাইরাম না। ওরে বাজি, যখন তুই আইছস, ও মন্তাজ আলী আর তার, ও আব্দুল হাসিমরে দেখছস তার ফুয়া? না তো, আমি দেখছি না, আমি গান গাইয়া গাইয়া আইরাম। আচ্ছা, কেনে তুকাইরে তারে? তে হুন রে বাবা, তোরে কই। ও যে আমার মন্তাজ আলী, হে বউত বড় এক কাম করিলছে, বুঝছস নি? ওটার লাগি তারে তুকাইরাম। কাম কাজ করা তো বালা কথা, অইলে কি জাত কাম করছে, কুন জাতর কাম করছে, কিলা কাম করছে, অখান একটু খুলে বলো। তে আর হুন রে বাবা, হে কত বড় কাম করছে মন্তাজ আলী। হে তার অউ সিধা ফুয়াগুরে লইয়া গেছে, আমার ফুড়িরে বুলে তার ফুয়ায় বিয়া করতো, বিয়ার মাত লইয়া। অখন গেল, আচ্ছা যাই হোক, বালা কথা গেছস, আমার ফুড়ি দেখছস, বালা কথা। ও আল্লাহ, পারে নি আমার ফুড়ি দেখার আগে আমার বউ দেখিয়া তার ফুয়া আব্দুল হাসিমে উঠিয়া কইতো, "I love you." বালা করছে, I love you কইছে। ও যেন I love you কইছে, বউত টাকা উলিছে। তার তো উচিত আছিল তুমার বউরে I love you না কইয়া লাত মারি উড়াইয়া দেওয়া উচিত আছলো। হাছা নি রে? আমি অইলে তাই করে I love you কওয়া তো দূরর কথা, তুমার বউরে লাত মারি ফালাইও নানি। হরাইয়াও নানি, তুমার ফুড়িরে ওলা ধরিয়া কইলাম মানে, I love you, I love you. এই খরাপর, I hate you, খরাপর বাচ্চা। অনো আসলে আমার জান নিয়া, ওলান ধরে নিবে। ওলাও তো দৌড়ইনু। যা রে বেটা রে, বুঝছস নি? খালি বিষ খাইয়া বিষ হজম করাম রে। হুন, যদি না আর অইতে না তুই, বুঝছস নি? তাইলে I love you সব টিন তোর কলজা বায় হারাইলাম না, ছাত্তি দি ঠেলাইয়া, খরাপর বাচ্চা। ও ভাই, হুনো, আমার কথা হুনো, ইতা পারে না। তুমি ইলা কইলে না নি, I love your অপমান করা অইবো। তুমার ফুড়িও জুয়ান, আমিও জুয়ান, আর তুমি যদি I love your মাঝখানো আইয়া হামাও নানি, I love your অভিশাপে নানি তুমার মৃত্যু অইতো পারে। হায় রে হায়, ইগু তো দেখা যাইবে ভালোবাসার উন্দুর। এ বেটা, এই, তোর মাথায় মনে অয় কাম করের না, বুঝছস নি? তুই এক কাম কর, খেতা এখান উড়িয়া, বুঝছস নি? ঘুমর ঔষধ চাইরটা খাইয়া ঘুমাই যা, বুঝছস নি? আর ইলান যদি না রাস্তাঘাটে যেন পাগলামি করস, খেগিয়ে কুনবাদি এক বাড়ি মারি মারিলিবো। ওবা, হুনো, হুনো, মুরব্বি সাব, আমার কথাখান হুনিলাও তুমি। ইতা পারে না, ইতা রাগ গুছা করা হারাম, বুঝছো নি? অখন তুমার ফুড়িও ঘরো সিয়ান, আমিও ঘরো সিয়ান। দেখো না, একটা কম্প্রোমাইজ করা যায়নি? হেই, কম্প্রোমাইজ কিতা বেটা? ইয়া আল্লাহ, কম্প্রোমাইজ চিনো না নি? না, চিনতাম। মানে অইলো গি নানি, তুমি রাজি অইয়া, তুমার ফুড়ি রাজি অইয়া নানি, আমার গেছে বিয়া দিয়া দিলাইতায়। আমার ফুড়ি তোর গেছে বিয়া দিতাম? এই, তুই কিতা আমার ফুড়িরে খাওয়াইতে পারবে নি রে, সানচেরার বাচ্চা নাগামরি? ও, উনো ভাত খাওয়াইতে পারতাম না, তো কিতা করতাম? আমি খাওয়াইমু, আমরার জারো নানি, পানি কদু দুইটা ধরতো, অগুন খাওয়াইলিমু। অগুন তোর মারে খাওয়াইলিস, খরাপর বাচ্চা। কেনে, ইয়া আল্লাহ, চেঙ্গি মাছ আছে আমরার ঘরো, জিয়াল চেঙ্গি মাছ, অতা দি রান্ধিয়া খাওয়াইমু। ও, তুমরার ঘরর পিছে যে জারো, জারোর কথা কইলে। ও তো জারো তো আমরার ধরতো। আর মাতিস না। ইয়া আল্লাহ, যে মোটা মোটা এ রে, মুখখানটা বন্ধ করিলা রে বাবা, অগুন তোর মারে খাওয়াই। দিতায় না, নানি? দিতায় না, বালা কথা। তে আর মনে করলে তুমার ফুড়ি আমার গেছে বিয়া না দিলে আমি সারা টাউনর মাঝে অবরোধ করিলাইমু। জানো তো আমি টাউনর রাজনীতি করি। এই, এই, সারা টাউন অবরোধ দিলাইবে, তুই টাউনর রাজনীতি করস রে। টাউন ইখান কিতা তোর মার বিয়ার কাবিনর লগে আইছিল নি? খরাপর বাচ্চা। হেই, তুই কুন গ্রুপ করস? কেঁচু গ্রুপ করস না কিতা? ইয়া আল্লাহ, আমি মার্বেল গ্রুপ করি বা, মার্বেল গ্রুপ করি। কিতা? Marble group. ধুর, ধুর। ওই দেখো, তোর স্কুলরে কয় যেন মার্বেল গ্রুপ। দেখিস? ও তারে। মার্বেল গ্রুপ করি নানি। বেশি উল্টা পাল্টা করলে নানি। কত জাতে গ্রুপ হুনলাম, মত গ্রুপ করি। কিনা কপালর মাঝে মারি দে। বুঝছি, বুঝছি, বুঝছি। তে তো তুই বউত বড় এক গুন্ডা অই গেছস, নানি? তুমার ফুড়িরে আমি জোর করিয়া বিয়া করমু। আচ্ছা বেটা, লম্বা মাতিস না, কছাইন ইগু দি কিতা করবে? ও, শুনো না, ইতা তুমি বুঝতায় নায়, ইগু অইলো আমার পাসওয়ার্ড, ইগু না অইলে আমার ক্লাবো ঢুকতে দিত না। আচ্ছা, তে যাইরাম গি। ও বা, তে কানো যাইরায় গি? হ্যাঁ? আমার পাসওয়ার্ড দিয়া যাও। কিতার পাসওয়ার্ড? তুই আমার ফুড়ি বিয়া করতে আইলি। ইগু থাকউক আমার গেছে। ইয়াল্লা, ও শয়তান, ও শয়তান রে। ইয়াল্লা, ইয়াল্লা। হেই, দৌড়িস না। ও শয়তানর ফুয়ারে, আমারে ইগু দিয়া যা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনারা? আপনে কে? আর আপনারে ঠিক চিনলাম না। আমি আব্দুল হাসিম বাবু, বুঝছো নি? মন্তাজ আলীর বাঙ্গা টেম্পু। হে? তুই আব্দুল হাসিম নি? মন্তাজ আলীর বাঙ্গা টেম্পু কিতা কস বেটা? বাঙ্গা টেম্পু বুঝছো না নি? বাঙ্গা টেম্পু অইলো ইংলিশ শব্দ। যার বাংলা অইলো কিতা জানো নি? Smart man. মাই, মাই, মাই। হাসিম, তুই অত স্মার্ট ইংলিশ হিকলে কই থাকি? ইয়াল্লার বাদশা, তুমি বুঝো না নি, বাবার গেটআপ দেখিয়া আমি হিকলাম কই থাকি? গেটআপ দেখিয়া তো বুঝা যার তুমি লন্ডনি। নিশ্চয় তুমি লন্ডন আছলায়। ইয়েস, ইয়েস, এ রে। আমি জানি স্কুটার ভিসায় 13 মাস লন্ডন আছলাম রে বাদশা। স্কুটার ভিসা আবার কিতা? ইতা আন্তাজে মাতিও না। না বেটি, অইতো পারে। ইতা অনেক কত জাত ভিসা বার অইছে। ওই বাদশা, এ রে, অখন হুনছো নাকি? নয়া নয়া আরো কিছু ভিসা লন্ডনে ছাড়ছে রে বা। হ্যাঁ, আচ্ছা বুঝলাম। আচ্ছা, কছাইন অখন, তুই দৌড়াইয়া আওয়ার মানেটা কিতা? অউ অইলো বালা কথা রে, হুনো। আমার বাবায় নানি মনাই চাচার ফুড়ির লগে আমারে বিয়া দিলাইতা চাইরা, বুঝছো নি? ও, অখন নানি আমি মানি না করি, ও আমি ভাগি আইছি বাড়ি থাকি। কেনে, কেনে? এর লাগি তুমার লগে রাগ করতা কেনে? চাচা রে বা, তুমারে দেখিয়া হাসি উঠে। তুমি একবারে সহজ সরল ইডিয়ট রইছো রে বা। 13 মাসে আমি 45গু ইডিয়ট দেখছি, অইলে তুমার লাগান তো সহজ সরল ইডিয়ট দেখছি না। কে চায় না বা তার ফুড়িরে নানি লন্ডনি ফুয়ার লগে বিয়া দিতো, তুমি কছাইন বা চাচা। বুঝিলাইছি। ওবা, আরোখান কথা, মনাইর ফুড়ি তুমি বিয়া করলায় না কেনে? কিলা কইতাম রে বা চাচা, তুমি তো আমার বায় চউখ মেলিয়া চাই রইছো, আমার জেঠ না করে রে। আচ্ছা, আমি চউখ মুজিলাম রে বা, তুমি তুমার কও। এ রে, চাচা রে, ও আমি তুমার ফুড়ি সুমাইয়ারে যে বালা পাই, তাইও আমারে বালা পায়। চুপ বেয়াদব, মিছা মাতস কেনে? ও মাই, মাই গো, তুমি চুপ করো, ই ফুয়ায় কি মিছা মাতের না? ওই চাচা, এ রে হুনো, আমি মিছা মাতরা কোনো পুলিং নায় রে বা। হে? পুলিং কিতা বেটা আব্দুল হাসিম? ও, তুমি তো আমরা বুঝো না রে বা, তুমি গন্ডগোল করো। পুলিং মানে পুলা, আর পুলা মানে ফুয়া, বুঝছো নি অখন? বুঝছি রে বাবা, ওই সবতা বুঝলাম। অখন এবলা কাজর মাতো আই দুনো বেটা। আমি বুঝি লাইছি রে বাবা, তুমি কিতা মাত মাততায়, এ রে হুনো। ইনো যদি রাস্তাত খাড়াইয়া মাতি না, তে ধরা খাইলু, বুঝছো নি? এক কাম করি, তুমার বাড়িত গিয়া মাতিলাই। আর ই কিতা তুমার জন্ম দেওয়া নিজস্ব ইডিয়ট নি ফুড়ি? তে আর চলো আমরা বাড়িত। ও সুমাইয়া, বেটারে আতো ধরিয়া লইয়া আও। ছি আব্বা, তুমার কিতা মাথা ঠিক আছে নি? আল্লাহ, তাই মাথা ঠিক অইতো না কেনে? এক কাম করি, আমরা বইয়া এখানো মাতিলে উঠে আইবো দেখি। আটো, আটো, আমার বাড়িত আটো, আমার বাড়িত। আও গো, যাও, আমার লোক খাওয়া দাওয়া করো। কোন বিপদর মাঝে পড়লাম, ফকির বেটারে হাত করা ইগু দিয়া। ও না, আছি যেন আমি হাত করা কার বাড়ি গিয়া পাইতাম রে বা আল্লাহ, তুমি আমারে ই বিপদ থাকি উদ্ধার করো। হাওয়ায় বেগে উইড়া উইড়া, ঢাকা শহর দেখমু, আর দুইজনে ঘুইরা ঘুইরা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, আচ্ছা। চলে আমার যাই। ইয়াল্লা, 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 ইয়াল্লা। ও, তোর ফুয়া পড়িয়া মরি গেছে গো। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা রে বাবা, ঠিক আছত নি? ও, আমি ঠিক আছি গো। ইয়াল্লা গো মাই, দিতে বড় দুখ পাইছে তো রে ফুত? তুরা দুখ পাইছি। তুমি তো আমার বউত বড় উপকার করছো। আচ্ছা, কও, তোমার আমি কিতা উপকার করতাম পারি? ও বাবা, আমি পড়ি গেছি বড় বিপদো। একটা হাতকড়া পাইমু নি কুনাখানো? কিতা কইলা, কিতা কইলা? হাতকড়া না নি? অখন তো হাতকড়া পাইতায় না গো চাচি। আচ্ছা, অখন তো ভাদো মাস না নি, মাত্তু অইলে অইবো নি, কও চাইন। ও বাবা, হাতকড়ার কাম মাত্তু অইবো নি, আর তোমার চাচারে তো বুঝাইতাম পারতাম নায়। চাচায় হাতকড়া দি কিতা করতা? ও, বুঝিলাইছি, হাতকড়া দি সিলানোর আড্ডি খাইতা না নি? সিলানোর আড্ডি রে সোনা, হাতকড়া দি রানলে যে মজা লাগে। ইয়াল্লা রে বাবা, সিনালোর হাড্ডি নায়, সিনার হাড্ডি। তোর চাচায় তো সিনার হাড্ডি খাইতা নায় রে পুত হাতকড়া দি। অখন কিতা করতা, অখানও জানি না। তে আর কিতা করতা? ইতা তো খাওয়ার জিনিস খাইতাও না নি, ইতা তো খেলার জিনিস নায় গো মাই। ইয়াল্লা রে বাবা, ইতা বুঝি না। অখন তোমার জানা মতো কও, কুনাখানো হাতকড়া পাইমু নি? চাচি গো, চাচি, তুমি ঠেকাইলাইলায়, অখন কুনানো পাইবায়, বুঝরাম না পাইবায় করি। আচ্ছা, হুনো, অউ যে আমার মাইজের না নি, অউ যে হাতকড়া আছে না নি, অতার কাছা অতারে কাটিয়া না নি, হুকাইয়া থইছলা, টুকরা টুকরা করিয়া, অতা আনিয়া দিলে অইবো নি? ইয়াল্লা রে বাবা, ইতা তোর চাচায় মানতা নায়, আস্তা হাতকড়ার দরকার। ও, আচ্ছা। কিতা গো সেলিনা, ইনো কিতা? কইরায় নি, ইনো কিতা? ফালাইছো তো তুমি বিপদো, অউ তো তোমার হাতকড়াগু তুকানিত আইছি। আমার হাতকড়া অখন রাস্তাত পাইলিবে নি? রাস্তাত পাইলিবে নি? যুদি মন্তাজ আলীর হাতকড়া পাই না, তে মনো করিলা মন্তাজ আলীয়ে না নি মাহফুজ কেউরে রিহাই দিতা নায়। ইয়াল্লা রে গো, তোমার ফুয়া বড় না হাতকড়া বড়, আমারে কও চাইন তুমি। সফরি কদু বেটির মাত হুনবে, আমার হাতকড়া বড় ফুয়া থাকি, ই যে ফুয়া না নি, ইগু থাকি হাতকড়ার অনেক মূল্য আছে। আলি অখনো 360 টেকা মার্কেটো। ইয়াল্লা রে সোনা, তোমার ফুয়া থাকি হাতকড়ার দাম বেশি অইগেলো নি? ও চাচা, ইগু নি তোমার ফুয়া বা? দেখতে সুন্দর, কি সুন্দর লেবদা লুবদা মাংস বড়া, ইগুরে জবো করলেও কামো লাগবো রে বা সোনা। অউ যে কইলে জবো করতে, জবো করিয়া যুদি মাংস বারয়, অউ খাইতে অইলে লাগবো কিতা মেরা হাতকড়া, বুঝছস নি? এরে, তোমার মুখখানতা বন্ধ করো, অতার লাগি কিতা হাতকড়ার লাগি আমার ফুয়া জবো করিলিতাম নি? অর লক্ষ্মী বানা মাত মাতরায়। ওই যে গুন্ডিস না, রাস্তার মাঝে গুন্ডিস না, তুই হকলতা, হকলতা তাই দিয়া ফুয়া ইগুরে একবারে নষ্টর পথে নিছত। মানষে লাখ টেকা খুয়াইয়া একটা ফুয়া পায় না, তাইন এক হাতকড়ার লাগি মরি যিরা। এই, এই, বন্ধ করিলা কইয়া দিলাম, বন্ধ করিলা কইয়া দিলাম, না করলাম। ইয়াল্লা, দুইজনর মাইর দিকে আমার অত ভালা লাগের, জানো করে হাতকড়া দি সিলানোর আড্ডি গালান দিয়া খাইতাম। হুনে চানি সনুরা ফুয়া। ও বেটা, সেলানোর আড্ডি না, সিনার আড্ডি। ও এক কথা রে সোনা, মাইজে কইছে না, আমার জিফরা নানি একটু বড় নানি, 7 ইঞ্চি লম্বা, মুখর ভিতরে জাগা অয় না, অউ একটু নানি বেড়াছেড়া কইলাই। তারপরেও রে বাবা, তুই আমার হাসিম থাকি অনেক বালা। ওই দেখ গো, ওই দেখ, তোর ফুয়ার কোম্পানির তো আউগু নানি, হলাখান টাল অইলে কি অত টাল নায়? ওই দেখ কত সুন্দর বুঝাইয়া মাতের, সম্মান দিয়া মাতের, অইলে তোর ফুয়া যে নাগা মরিচ, বিচি ফুয়ায় আমার জান জ্বালাইয়া খাইবো। নাই, ঠিক আছে, আমি একটু 4 বছর মানুষ থাকি। আমার মাইজিও কইছইন আমি 4 বছর মানুষ, তাইনও 4 বছর মানুষ থাকি। হ্যাঁ, তে তো ঠিকউ কইছত বেটা, মায় ঝি কথা ভুল, বুঝছো নি? মাদি ফুয়া, সেম তো মার লাখান ফুয়া অইছে। তার দাদি তো কয়, ফুয়া কিতার লাগি অত তেলেং তেলেং বেলেং বেলেং করে, আর এক রাইসার লাখান আটে, তো হকল দুষ তোর গো সিনা, বুঝছো নি? উঙ্গা বাজি গন্নি। কিতা কইতাছে রে? আর ইঙ্গিতে কিতা বুঝাইতাছে রে? আমি কিতা কুন্তা বুঝি না নি? হ্যাঁ? তে তো আগে যাইতা গিয়া আছলা 4 বছর লগে। ইখান আমি কইছি না, যুদি আগর যুগ থাকতো না নি, অত কি সুন্দর লেবদা লুবদা ফুয়ারে আইলে দেখরায় নি, তার মাও আরো সুন্দর। ইতা যুদি থাকতো, তে তুমারে নানি, I don't care, I don't care, বুঝছো? মন্তাজ আলী চা, আমি কিন্তু মাইট করিলাইরাম, কিতা করিয়া বুঝিলাইছি। কেনে বেটা? মাইন্ড নাই, প্রশংসা কররাম, প্রশংসা কররাম। প্রশংসা না, প্রশংসা না, আমি মাইন্ড করছি, তুমি বউত আগর কথা কইলায় কিন্তু। আগে কম সাতাইছো না আমার মাইজিরে। ইয়াল্লা, ইয়াল্লা, দে, দে, তোর মা চিনি না, আরো বেড়া লাগাইয়া দে। মাত্র। এরে, ইতা কিতা হুনি? তুমার আগর খাইটো অতা আছিল নি তুমার অভ্যাস? বেলাইনর ফুরির মাত হুনবে, আছলো না কইলে মিছ অইবো। কারণ এতি সময় মন্তাজ আলী রাস্তা বায় আটিয়া গেলে নানি গানর এক কলি ধরলে লাইন ধরিলিতা, বুঝছস নি? ও সোনা মাই গো, তান অতা মাত হুনো না, তান মাতে বুঝা যার, বেটিন্তে বেটাইন পাইছইন না, তাইন বুড়া বেটার লাগি পাগল অইগেছইন। আমি তো তুমার লগে আছি, অখানও তুমার কপাল বালা। কিতা কইলে আফজল, তুই সাক্ষী থাকিস কইয়া দিলাম। চুপ করো, তুমি চুপ করো, বউত তাকলিছো মানষর মা বইন লইয়া, আনো মাতে বাড়ি যাও। চাচি, ও বেটি, বেটারে লইয়া যাও। এ বেটা, লইয়া যাও। বেটা, বেটা কইস না, তোর চাচা। তো বল চাচা। চাচা, বউত তাকলিছো। আইজ তুমার খবর আছে, আটো। আমার হাতকড়া দেওয়া লাগবে। কি হাতকড়া? ইয়াল্লা, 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 এলাও কিতা করলো বেটা, ওকে। আমিও মাইজিরে পাইলই, কইমু নে বেটার লগে তুমার কিতা আছিল? চলে আমার সাইকেল হাওয়ায় বেগে উইড়া উইড়া। টাকা দর নাচিলে। অখন তো বুড়ালির বুড়িরে ফিটিং দিলে। দেখ বাইরে। এখন একবারে বুড়া এটা বাবা তা বুড়া হই দেওয়া। আমি বেটিন্তর জামাই তো অই গেছি এক মন্ত। খালি কবুল কইলেউ আমি পুরা অই যাইমু। কাগজপত্র হাতো লইয়া যেখানে কইতাম পারমু, আমি তো হাঙ্গা করিলিছি রে বাবা, বুঝছো নি? কই গিয়া যে তারে অখন পাইতাম, বড় কও না। না তো। এরে দেখো না, আমার ফুয়া কুনানো গেল। ইয়াল্লা, ওই যে তোর ফুয়া বনো ভাই। ইয়াল্লা, জলদি আটো। আব্বা, এসে ইয়া দে। বুঝতাম পারলাম না, আমার যে অত ডিউটি। কিতা রে, ও আব্দুল হাকিম, তুই এনো বওয়াত কেনে? পাঠাইছি কুন কামে তোরে? এরে উঠো, উঠো রে বা, আমার একখান কথা হুনিলাও তুমি তাইন। আমার কথা হুনিলিলে তুমি তাইনও খুশি অই যাইবা। আমি আধা ঘন্টা ধরি খুশি অই গেছি। হ্যাঁ? আহা, খুশির খবর তো পরে বেটা, ইনো বইয়া কিতা করস অখান আগে ক আমারে। বুঝিয়া তো, ও কিতা লাগি রাগারাগি করে। আমার বিয়া অয় না নি, কুনু সমস্যা নাই, এরে আমার বিয়া ফাইনাল। ও হুনো, আমার গুলাম বাচ্চার মা, তোর কারণে মনাইয়ে তুকার নানি আমারে মারতার, হে দিলাইবো নি তার ফুড়ি তোর গেছে? দূর রে বাবা, এখনো পুরা ইডিয়ট অইতা পারলা না, খাসটেঙ্গি রইছো রে বাবা, বুঝছো নি? পুরা ইডিয়ট অইতা পারছো না, এরে উঠো। এরে মনাই চাচার ফুড়িরে কিগি হাঙ্গা করতো বা? আমি তো নানি তফুর আলী চাচার ফুড়িরে হাঙ্গা করমু। এ, আমার ফুয়ার তো হাসিমর রুচি আছে। ও হাসিমর বাপ, মাতিয়া দেখো না কেনে বেটার ফুড়ি গুতা দিলায়নি। জি না, আর বেইজ্জত অইতাম চাই না। দেখো তুমার তুকাই ফুয়ারে লন্ডনি গেটআপ দিছলাম, আর হে করছে কিতা? ও বাবা, এরে তুমার আশা পুরি গেছে রে বাবা। তুমি খালি অখান থাকো, তফুর আলী চাচার ফুড়িরে তুমার পছন্দ অইছে নি? ও পছন্দ অইছে, অইলে আমি আর কেউর বাড়িত নানি বিয়ার মাত লইয়া যাইতাম পারতাম না। এরে, শেষবার দেখো না রে কেনে, একটু চেষ্টা করি। না রে গো মাই, আর কষ্ট করা লাগতো নায় রে গো, এরে উঠো, তফুর আলী চাচার ফুড়িরে নানি আমি নিজে বিয়ার মাত ফাইনাল করিয়া আইছি গো। ই কিতা কইবে? ইতা আমি বিশ্বাস করি না। তুমরা মা আর ফুয়ায় হাত করার কথা বুলাইতায় চাইরায়, নানি কাক্কানো নাই। দূর রে বাবা, রাখো তুমার হাত করা। ফুয়ার বউ কুনদিন ঘরো আনতায় অখান কও। ও হাসিম, হাছা কইরে নি? ওই গো মাই রে, আমি হাছা কইরাম, বুঝছো নি? বাবায় যেদিন কইবা নানি, ওদিনউ বিয়া। আঁ? বুঝলাম না কিতা মাতরে, ও হাসিম। কিতা মাতরে বাবারে একটু ক্লিয়ার করি বুঝাইয়া কইতায় নি। এরে, এরে, আমি তফুর আলী চাচারে কইছিলাম, আমি স্কুটার ভিসা নানি লন্ডন থাকি। বেটায়ও বিশ্বাস করিয়া বেটানু রাজি অই গেছে। ও হাসিম, স্কুটার ভিসা কিতা রে ফুত? দূর রে গো মাইজি, ইতা কার বেঙ্গে জানে রে উঠো। আমিও নানি যেতা মুখে দিয়া আইছে, ওতা কইছে, বেটায়ও আমার কথা বিশ্বাস করিলিছে। ও তো আড়ুয়া রে গো, একবারে সহজ সরল রে গো, বুঝছো নি, ইডিয়ট রইছে বেটা। সাব্বাস বেটা, বুঝছস নি? রাখ হাত করার, হাত করার দাম দেওয়া লাগতো না, যে কাম করছস। তে গান একটা ধরিলাও বাবা। গান ধরতাম নি? ওই। আমার কালা তো সামান্য নায় রে, নারীর মন ভুলাই, কুল নিল গো শামের বাঁশি, প্রাণ নিল হালাই। ওই গো কুল নিল গো শামের বাঁশি, প্রাণ নিল কালাই। আল্লায় তো মনো বেটি বে, আমরার কপাল খুলি দিলাইছো। তুমি যুদি গো মাই হাসিমর লগে বিয়া অইয়া যুদি লন্ডন খান্তাত যাওগি, ওই বাবারে কিন্তু ভিজিটে নেওয়াইতে অইবো লন্ডন। আব্বা, ইখান আবার কওয়া লাগবো নি? আমি যুদি যাই, তুমারে এমনেউ নিমু। না বেটি, কইলাম তো, বুঝছস না তুই, আফের তাফুরি বয়স কম, বুলি দিতে তো পারস। আয় গো মাই, আয়, আয়। বাবারে নিতে না তে কারে নিতে বেটি, অনো তো বল ভরসার জাগা। না, না ভাই, মনে গিয়া মারমু। বুঝছো নি? যা করে আল্লাহ, বহুত বড় ঘটনা ঘটাইছে। ও মনাই ভাই, হ্যাঁ? কিতা বা খট খট, খট খট, খট খট করি হেলিকপ্টার লান কেন ইতা আটো? হায় রে হায়, কুনুবায় আটরাম উটরাম না দুগু, মানষরে তুকাইরাম। ও বায়তনে তুমি আইরায় জোরে দেখলায় নি? ও, কে? আব্দুল হাসিমরে আর তার বাপ মন্তাজ আলীরে। হে? আব্দুল হাসিম আর মন্তাজ আলী? কেনে তুমি তারারে তুকাইরায়? মারতাম করি, ফিটিতাম করি তুকাইরাম তারা বাপ পুত্রে। কেনে? তারারে তুমি মারতায় কেনে? তার কত বড় সাহস মন্তাজ আলীর, বুঝছইন নি? তার অউ আড়ুয়া ফুয়াগু হাসিমরে লইয়া গেছে আমার ফুরির বিয়ার মাতো। তুমি তারারে কিতা কইছো? আমি কইছি দিতাম নায়। দিতাম নায়। হাসিমে তুমার ফুরিরে নিতো নায়। হাসিমে আমার ফুরিরে বালা পায়। হ্যাঁ? হ্যাঁ। মাতো বেটি, মাতো, কুনতা মাতো? জি অয়। বড় আরাম পাইলাম রে। তাইলে মন্তাজর লড়কায় আর তুমার লড়কি খুব বেশি মানাইবো, বুঝছো নি, দাজন রে। আমার ফুরি তুমার মন্তাজ আলীর ফুয়ার গেছে দিতাম নায়, বুঝছো নি? আমার ফুরিরে চাইরাম আমি ইউরোপ কান্ট্রির নশা দেখিয়া দিতাম। মিছা মাতো কিতার লাগি? সব খবর ই তফুর আলীয়ে পাইছইন। তুমি হাসিমর গেছে তুমার ফুরিরে বিয়া দেওয়ার লাগি পিছনে আটি আটি আতো ধরছো। হে বিয়া করতো নায়। এরে তফুর আলী, হুনো, বাওয়ালি মাত সব জাগাত মাতিও না, বুঝছো নি? তুমার মন্তাজ আলীর ফুয়া আব্দুল হাসিমর গেছে এমন কিতা আছে যে আমি তার পাও আতো গিয়া ধরতাম? হে কিতা সালমান খান নি না শাহরুখ খান যে তার গড়গটনি চাইয়া, ও, এরে হুনো, আমি ইতা ব্যান্ড বান্ডর গেছে, বুঝছো নি? তেরা বেকার গেছে আমার ফুরি দিতাম নায়। হে? ব্যান্ড বান্ড কিতা কও বা? এরে, সাবধানে মাতিও কইলাম অউ, আব্দুল হাসিম আমার হবু দামান, হে লন্ডন থাকে, বুঝরায় নি? কি জাত ভিসায় গো মাই সুমাইয়া? ও আব্বা, তাইন স্কুটার ভিসায়। হ্যাঁ? অইতো পারে, আব্দুল হাসিম লন্ডন নি, অতার লাগি তো দেখা যায় যে সুন্দর সুন্দর পোশাক আশাক লইয়া চক্কর দেয়। আমি তো আরো ভাবছি মনে হয় মন্তাজ আলীয়ে গর্দনা মার্কেট বা বেন মার্কেট থাকি ইতা লইয়া দিলাইছে বন্দর থাকি। তা বা মনাই ভাই, কই গেলায়গি? মনে অর তো আজ রাতো পড়ি গেছো, খবর পাইছো নি? হায় রে হায়, কেনে খবর আর পাইতাম কিতা রে? তে লন্ডন ইন্ডন ইতা কুনু কিচ্ছু নাই, বুঝছো? আর আমার জীবন জিন্দেগি হুনলাম না, কত জাতর বিচার নাম হুনলাম, স্কুটার বিচার তার হুনলাম না। স্কুটার বিচার তুমি বুঝতে না, তোমার 14 সিঁড়ির মাঝে কেউ লন্ডন গেছে নি? আমার দামান্দর 14 গুষ্টি, হাবি গুষ্টি লন্ডন। হে বুঝি স্কুটার বিচার কিতা গেলে, ও হাসিমও লন্ডন যায়। এ রে, তফুর আলী, এখান মাত মাতি হুন, ইলান ভাড়া মারিস না, যে জাগা চিল্লাইয়া কাবার করের না। পারা নায়, পারা নায়। আব্দুল হাসিম লন্ডন যারগি, আমার ফুড়িরে বিয়া করের, তোমার সহ্য না, তোমার খাউজার গত্র। ও আব্বা, ইখান যখন বুঝরায়, ইনো টাইম নষ্ট করিয়া লাভ নাই। আইও আমরা যাইগি। ওই বেটি, ইনো আমরার টাইম কইয়া লাভ নাই গো মাই, আমরার সময়ও নাই, আতো ঘড়ির কাটাও বেদান দৌড়ের। আমরা মার্কেটে যাইতাম অইমু গিয়া, ওয়েস্টার্ন ড্রেস ব্রেস কিনতাম অইমু, শপিং করতে অইবা গো মাই, যাওয়ারও টাইম অই যার, বুঝছো নি কথা? বাপে না গুতে চুঙ্গা বড়ি মুতে রে, তিনটা 13 ইছার বন্দর গিরো। তফুর আলী হুন এখান কথা কই, ওয়েস্টার্ন আর থ্রি ক্লাস আর বম ক্লাস যে কাপড় চোপড় কইরে, ইতা ফাড়া কুন জাগাত মাররে বাচ্চা? হুশে মাতিরে না বেহুশর গুল্লি খাইলছো চাকরাই? ও মনাই মিয়া, হিংসা করিও না রে ভাই। তোমার ফুড়ি বিয়া দিতায় পারছো না, এর লাগি আমার দামান্দরে লইয়া টেটকারি মাররায়। মনাই মিয়া, সাবধান অই যাও গিয়া কইলাম অউ। আমার দামান্দর নামে ইতা হিংসা আর টিটকারি মারামারি একবারে বন্ধ করিলাও। ও আব্বা, বুঝরায় যখন মনাই চাচা আমরারে লইয়া টিটকারি মাররা, ইনো উবাইয়া সময় নষ্ট করিয়া লাভ নাই। আও আমরা যাই। ওই গো মাই, ওই, আয়, আমরার কাম কাজও আছে, তুই যা। যাও, যাও, ফুটো, ফুটো। হ্যাঁ? বিষয় বুঝলাম না রে, চিন্তার মাঝে ফেলাইলো হালার তফুর রে, হি? আব্দুল্লাহ হাসিম যদি স্কুটার না কিতা বেচিয়া যদি লন্ডন থাকে, তাইলে আমার ফুড়ি দিলাম না, তাইলে তো লস করিলাম। অন্তত দেখলাম তফুর আলী লাভবান অই যিবো। না, আমি আব্দুল্লাহ হাসিমর গেছে যাইতে অইবো মন্তাজ আলীর বাড়ি। যা রে তফুর আলী দেখমু, কার দৌড় কতখান, তুই তোর ফুড়ি দিতে পারস না আমি আমার ফুড়ি দেই স্কুটার বেচিয়া। আমার পরানো জাহাতার। যাই কি? নিজর তো আর কুনুগু নাই, আমারে কুনুগুয়ে বালা পায় না, আমার পক্ষ কুনুগুয়ে দেয় না। আমার যাইমু তফর আলী তার বাড়ি। নিজর বিয়ার প্রস্তাব নিজেও লইয়া যাওয়া লাগবো। দেখি গিয়া কিতা কয়। তোমার ছাড়া এ আমার পরানো জাহাতার। ও তফর আলী চা, তফর আলী চা। বারইয়া দেখো আইয়া। আমার আফজল নি বে? ও চাচা। কিতারে আফজল? তুই অত ডাকাডাকি ইনো বাজাইয়া করস কিতার লাগি? কিতার লাগি বুঝরায় না নি? পাগলামি করাত আইছে। না, না, সোনাইয়া, কুনু পাগলামি নায়। আজকে আর কুনু পাগলামি করতাম নায়। আমার তো নানি দুনিয়াত কুনুগু নাই, আমার পক্ষে কুনুগু মাতে না। অখন নিজর বিয়ার মাত লইয়া নিজেউ আইছি। এ বেটা, কিতা পাগলামি খালি বগর বগর করস? কিতা কইতে পারলে বুঝাইয়া কছাইন দেখি। হুনরায় না নি আব্বা, কিতা কর? হে আমার বিয়া করতো, বিয়ার মাত লইয়া আইছে। হ্যাঁ? তুই আইছত হাবলা, হাবা, গুবা আইছত। আমার অত সুন্দর ফুড়ি এগুরে তুই বিয়া করতে? এই, তুই ই ফুড়ির জুকা নি রে, যোগ্য নি? হুনো রে বা তফর আলী চা, আমি একজন উপযুক্ত মানুষ। তুমি কও আমার যোগ্যতা আছে নি? আইচ্ছা, অউ দেখো, আমি যদি নানি শেরওয়ানি, পাঞ্জাবি ফিন্দিয়া নানি, পাগড়ি ফিন্দিয়া যদি নানি আমি তুমার সামনে খাড়াই, অখন হিন্দি সিনেমার যে সালমান খান নানি, সালমান খান ফেল অইযিবো। আর আমার তো অউ দেখো নানি, পাসওয়ার্ড আছে। এ বেটা, এ বন্ধ করছাইন তোর ইতা গাজির গীতর কিচ্ছা। আমার ফুড়ি যে বিয়া করিয়া নিতে, নিয়া খাবাইতে কিতা? ভরণ পোষণ করতে পারবে নি আমার ফুড়ি ইগুর? ঘরর মাঝে রাখার জাগা আছে নি বে? আমার আব্বায় তো ঠিক কথাউ কইছইন। তোর কিতা আছে? হারা বছর তো দেখি এক গেঞ্জি আর এক প্যান্ট ফিন্দিয়া থাকস, আর তো কিচ্ছু নাই। কিতা আছে? কিতা কইলায়? ইয়া আল্লাহ রে সোনা, তুমি মনে হয় জানো না, আমার ঘরো কুনতার যেন নাই, এমন কুনু কথা নাই, বুঝছো নি? সবতা আছে। আমার ঘরো আছে নানি, বেলেট আছে, নখ কাটা নানি যেন কিতা কয়, নখ কাটনি নানি, নখ কাটনি আছে। বাবার পুরানা দুইটা কলই আছে, মাছ মারা যাইতা। মাইজিও যেন আদি বাইন করতা নানি, আদিও আছে, অনো আমরা থাকি, বুঝছো নি? হুতনো, অনো ঘুমাই, বুঝছো নি? অতা দোকান আছে, এরপরে আরো মাইজির পুরানা শাড়িও আছে, পেটিকুটও আছে, বউততা আছে। ইতা তুকাইলে নানি, ইতা তুমি হারা বছরেও শেষ করতা পারতায় না। এই হালার ঘরর ভাই ঢিলা, তোর বাপর গাঞ্জার চিলিম উলিম আছে নি বে? থাকলে অগু ক হিসাবত তুল। আছে তো, ট্রাঙ্কর মাঝে মনে হয় তুকাইলে পাইমু। তুমি যদি নানি আমার বিয়াই অই যাও, তে অগু দিলাইমু তুমারে, তুমি খাইতা পারবায়। এই, এ খাতি মাইয়া সিধা, বিয়াইন নায় বে মাখাল, হউর। ও আব্বা, তুমিও কিতা পাগলর লগে পাগল অইছইন? তার কথার উত্তর দেওয়া লাগবো। তারে অন থাকি বিদায় করো। ওই, ওই, ইগুর কথার উত্তর আমি কিতা দিতাম সিধা? ইগুর বিদায়, আমরার কাম কাজ আছে, সময় আছে বে, কত কাম কাজ রইছে পড়িয়া। এই, তোর লগে আমরা মাতার সময় না রে বা, তুই যাগি ইন থাকি। আচ্ছা, ই যাইমুগি না, কুনু সমস্যা নাই। অইলা বিয়ার প্রস্তাব যে দিলাম না নি, ইগু কিতা গ্রহণ করছো নি? ওই, মানুষ ঠেকছইন তোর গেছে বিয়া বইবার লাগি। যা অন থাকি। কিতা বা তবুর দা? তুমার সামনে তুমার ফুড়ি আমারে কত বড় অপমান করে, তুমি কুন্তা মাতো না কেনে? এ, আমি কিতা মাততাম রে? আমার ফুড়িয়ে তো তোরে অত সময় ধরি ফুরন দি বাড়ি এনে বিদায় করি দিছে না। আমি অইলে তো তোরে এমনে তো গলা টিপা মারিয়া শেষ করি ফালাইলাম অনে। ওইতা কিতা মাতো বা সোনা? হউর বাড়ি আইয়া রীতিমতো অপমান অইরাম। দামানরে সম্মান দেওয়া হিকো। আমি তো তুমার হবু দামান। দামান অইগেলে তো দামানউ। দামানরে সই সম্মানে ঘরো তুলতায়, নাস্তা বাস্তা খাওয়াইতায়। সুমাইয়া, ঘর থাকি গিয়া আমরার অতে বাদো মাই এখান ঝাড়ু আছে, ওখানতা লইয়া তারে একটুতা জুইত করতাম, যা। ইয়াল্লা, ইয়াল্লা, ঝাড়ু আনিও না, মান সম্মান সবতা নষ্ট করলিবায়। এ, দরিয়া, ওই, লই সুমাইয়া, আইরে নি? এ? আমি কই, আমি তে ক, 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 কইলা কিতা? তুমি আমার কথা চিন্তা করিয়া দেখো, আমি পড়াইয়া হুনমু নে। গেলে নি, আল্লাহ, আল্লাহ, চিন্তা করতাম। কি চিন্তার করে চিন্তা, কি দামান্দর লগে দামান আইছে। আগ্গা গালা দিয়া আটের না পিছন গালা দিয়া আটের, ওখানও কইতে পারতো না। তার কথা বলে আমি চিন্তা করলাম। আল্লাহ, আল্লাহ, কি সাহস তোর? আল্লাহ, কি ভুল করলাম রে সোনা, হে? লন্ডনি ফুয়া বলে কথা, দেখি চাইন গিয়া মাতিয়া। কাম অইলে তো যাইমুগি লন্ডন। ও মন্তাজ আলী ভাইসাব, মন্তাজ আলী ভাইসাব ঘরো নি? কাকু। এই মনাই মিয়া বা বারই যাও রে। কিতা বা মনাই মিয়া? কিতা ব্যাপার? লেলে করি লাভ নাই। আমার ফুয়ার লাগি তুমার ফুড়ি আনতাম না। ইয়ে, সরি মন্তাজ ভাই, এর রে। আমার ভুল অইগেছে রে বা, আমি আনিয়া বাবাজিরে পয়লা চিনছি না। এরে উঠো রে বাবা, আর বাবাজি দাদাজি অইয়া লাভ নাই। ভুলি গেছো নি, 1.5 টেকার বেটা, তুমার বউরে আমি ভাবি কইতা করি, কি অপমান করছো, অউ গেইট লাগাইলাম। ভুল করছি বাবাজি, মাফ চাই তুমার গেছে। তুমি নানি তুমার হড়িরে মানে আমার বউরে তুমি ভাবি ডাকতায় পারো বল করিয়া। ইখানো মনাই মিয়ার কিচ্ছু করার নাই, হালার মনাই ভুল মাতলা এখানে। হায় রে আল্লাহ, আগে কাম করছে না, বুঝছো নি, অখন কাম করে রে বাবা। এক কাম করো, মন্তাজ ভাইরে আর ফুয়ারে বুঝাও না কেনে। এরে হুনো রে বাবা, অখন আমারে নানি বুঝাও যদি আমি বুঝতাম না। আমার লগে কি ব্যবহার করছিলে, ইখান কিতা ভুলি গেছো নি বা? এরে বাবাজি, আগে আমি তুমারে চিনছি না। তুমি যে স্কুটার পিছে লন্ডন থাকো, তুমার বাপে তো ই কথা কইছইন না, তুমি যে লন্ডন প্রবাসী। আমি জানি নি বেটা, না, না, কইয়ার, ইখান তো মনাইয়ে নানি আমারে কওয়ার সুযোগও দিছে না। এর আগে বেইজ্জত করিয়া নানি তোর এক ভুলর কারণে বাড়ি থাকি বিদায় করি দিছে। ইয়াল্লা, অখন কিতা করতাম? কইনা দুইজন আর নশা মাত্র একজন। সমস্যা নাই দেখো, মিস্টার মনাই চাচা উর্ফে হবু শ্বশুর। ইয়েস বাবাজি, আদেশ করুন। হুনো রে বা, তুমি একটু অপেক্ষা করো। আমি যদি নানি তবুরানি বেটার গেছে ধরা না খাই নানি, তে কথা দিলাইলাম, বুঝছো নি? জবান এক করিলাম, বুঝছো নি? তুমার ফুড়িরে বিয়া করবো। হ্যাঁ? ধরা না খাইলে কিতা মানে কিতা বাবাজি? না, না, এটা ঘটনা অইছে, ধরা না খাই যেটা, ইটার ইংলিশ শব্দ বা। ইতা বুঝতায় না রে বাবা, আস্তা জীবন করবো রাখো। ইগুর অর্থ অইলো নানি, তবুর চাচারে বুঝানি। তোর যত জলদি পারে রে বাবা রে, তফুর আলীরে বুঝাও। আর ইগুরে বুঝাইতায় কিতার রে? চাচা নাই লাত মারি মারিলিমু বেটারে। না রে বা, লাত মারি মারলে রে বা দাদা, সমস্যা আছে। আপনার বাবারে আর তবুর চাচারে মারতে অইলে জাকড়াইয়া জুকড়াইয়া মারি দিবা। হারামজাদা, ইতা কি জাত বিয়াদবি? বান্দিলিতাম নি আইয়া? না, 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 না। আমার হবু দামান বেটারে বান্দিও না, দরকার লাগলে আমারে বান্দিয়া ফিটাও। বেটা বউত উচ্চ লেভেলর মানুষ। এই, বুঝাও রে, মনাই দাদা উর্ফে হবু শ্বশুর। তুমি বুঝাও, আসলে আমার কতখান দাম আছে, আমি কতখান উপরে দিলে কথা বুঝাও। ও ফুত, তাইন নু তুমার বাপ, অত রাগ করিও না রে বা। কিতা রাগ করতা না বেটা? ইতা মানুষ কিতা মন্তাজ ভাইর লাখান ফেফড়া কুত্তা নি? ইতা মানুষ অইলো গি হীরার চেয়ে আরো দামি। কিতা রে ও মনাই, মা থাকি মাসির দরদ বেশি অইগেছে নি? এত মাত না, এত মাত মাতইন না বিয়াই সাব, এরে হুনউক্কা। আপনার ব্যবহার ঠিক না, আগে আপনার ব্যবহার ঠিক করতে অইবো। ওই, ওই, ব্যবহার ঠিক করো। ও বা মনাই শ্বশুর, তুমি বাড়িত যাও, আর একটা দিন অপেক্ষা করো, আমি তুমারে আইয়া কইরাম বিষয়টা। আচ্ছা, তে আর যাই আর কি বাবাজি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে যাই কি? ভালা থাকো। আচ্ছা রে। আচ্ছা। কিতা রে? ওই, কিতা? যে বাজার মেলাইছো, ইতা আটাইতে পারবে নি? ইতা চিন্তা তুমার করিয়া লাভ নাই রে। আমি বাজার যখন মেলছিলাম, আর আটাইতাম পারবো, করো, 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 কাম মনে হয় লইলিছি। এটা করো, আম্মা। বুঝলাম না কোনটা। তোর গুন্ডামি করে অত সুজা নি, অত সুজা নি। নাই গো মাই, জিম টিম করা লাগে, ক্লাবে ঢুকতে অইলে পাসওয়ার্ড লাগে, অততা লাগে, অততা, ইতা হিসাব ছাড়া। অত সুজা নায়, হ্যাঁ, বডি বান্ধানি লাগে, বডি না থাকলে ডরাইতো না মানষে। ডরাইতো না। 43, 39। খাটের উপর বসিয়া কি একখান গান বানাইছে। হায়রে বন্ধু আমার রসিয়া, খাটের উপর বসিয়া কি একখান গান বানাইছে। এ সুনাইয়া। কিতা বে পাগল? ডাকস কেনে? পাগল কইস না, পাগল কইস না, অনো বা, তোর লগে দরকার আছে। বাহ, দেখো মা। হ্যাঁ। কিতা করস? বালা আছস তুই? বালা। কিলান বালা? আমি তো অখন বালা থাকার সময়। আমি তো লন্ডন যাইরাম। কিয়ার লড়ে তুই লন্ডন যাইরাম, কত সুজানি। তুই আমারে ছাড়া কুনু কানো যাইতে পারতে না, আমি তোরে নানি ওলা দড়িও আটকাইলুম। তুই আটকাইতে পারলে না আটকাইতে। কিতা কইলে, কিতা কইলে? কত বড় সাহস, বিয়া অইছে কইস না নি? কিগুর লগে বিয়া অইছে? অগুর নাম খালি একবার কর। ইগুর আমি মার্ডার করমু, মার্ডার বাদে খুন করমু, খুন করার বাদে দরকার অয় আবার মার্ডার করমু। অগুতার নাম ক খালি, খালি নাম ক। কিতা কইলায়? খুন করতায়? তুমি কুনতাও করতে পারতায় না। তাইনর নাম হুনতায় নি? তাইনর নাম আব্দুল হাসিম। কিতা কইলা? আব্দুল হাসিম? আব্দুল হাসিম নি? ইয়া আল্লাহ রে, সোনা, ওই যে হাত করার বদলা যে ঘুরে পাইছো না, ও আব্দুল হাসিমর কথা কইরায় নি? ইগু তো বেটাও নায়। কিতা কইলায়? তাইন বেটাও নায়, তুমি তানরে চিনছও না। তাইন যে সুন্দর, যে কিউট, কি সানগ্লাস লাগাইন, কি হ্যান্ডসাম অইয়া চলইন, তাইন অইলা লন্ডনি। কিতা কইলায়? ও মাই god, cute, handsome, কিতা কিতি, লন্ডন যাইবোগি? লন্ডন যাওয়া তো সুজা না, হে যাইবোগি নি? জীবনেও যাইতো পারতো নায়। লন্ডন গেলে আমি একমাত্র যাইমু। কিতা? তুমি যাইবায়? তুমার কি গুণ আছে তুমি লন্ডন যাইতায়? কিতা কইলে? আমার নি? আমার আছে পাসওয়ার্ড। আমার ইগু আমার ক্লাবর, ক্লাবো ঢুকতে অইলে না নি, ও পাসওয়ার্ড লাগবো, ওগু লাগবো। তুমি মনো করো আমি লন্ডন যাইতে অইলে না নি, যদি বিমানর ভিতরে গিয়া না নি, আমি দেখাই, টিকিট বিকিট কুনতা লাগতো নায়। ওগু দেখাইলেও না নি, ওগু দেখাইলে আমারে সুজা লইয়া যাইবোগি লন্ডন। লন্ডনর যেন প্রেসিডেন্ট না নি, প্রেসিডেন্টে না নি আমার যে সম্মান করে, দেখলেও সেলুট দেয়। আমার লগে মনো কয় ডিনারও করতে পারে। অইছে রে বা, ইতা মাত বাদ দে। আমারে রাস্তাঘাটে পাইলে সাতাইস না। আমি লন্ডন গিয়া তোরে পাউন্ড পাঠাইমুনে। তুই চকলেট উকলেট খাইবে নে। পাউন্ড? পাউন্ড কিতা? ও যেন বড় বড় রুটি, লুফ টুফ অতা নি? ইতারে যেন আমি খাই না। বেদিশার বেদিশা। রুটি উটি কিচ্ছু নায় বে। পাউন্ড অইলো টেকা। বুঝছত নি? এগুন ভাঙ্গাইয়া তুই দেশো চকলেট খাইবে। ইতা চকলেট ফকলেট আমার দরকার নাই। আমি খালি তুমারে চাই। তুমারে চাই, আমি রঙিন এখান বাসর ঘর নানি চাই। তুমি একটু ভালোবাসা আমারে দেও। তুমি সুন্দর করি ভালোবাসা দেও। তুমারেউ আমি চাই। তোমাকে চাই, শুধু তোমাকে চাই, আর কিছু জীবনে পাই বা না পাই। আমার জীবন তুমি, আমার মরণ তুমি, এমন আপন কুনু জানা নাই, নাই। অইছে রে ভাই, আর জানানি লাগতো না, তুই হেরান অই গেছত, অখন রেস্ট ল। ইস রে, খালি বাবর জগতো খালি গেছি ননি, আর রশি টান মারি তুই আনিস। হাসানি। হাছা না তে মিছানি? আমি তো খালি চউখ মুজলে খালি ঝিলমিল ঝিলমিল খালি বাত্তি দেখিয়ার। এরে, বাত্তিগুন আপাতত নিবাইয়া রাখো। আমার আর আব্দুল হাসিমর বাসর ঘরো জ্বালাইমুনে, তুমার গেছ থাকি নিমুনে। ও সোনা রে, আমার বাত্তি আপাতত অফ রাখিতাম। তাইন আর আব্দুল হাসিমে বাসর করবা বাদে আমার ও লাইট অগুন নেতান তানোর বাসর করতাম। অত সুজানি। আচ্ছা রে বাবাই, তোর বাত্তি নিতাম নায়। দরকার অইলে নতুন একটা কিনিয়া আনমু। জি না, জি না, জি না, আমার বাত্তি, আমি আমার বাসর ঘরো আর তুমার বাসর ঘরো জ্বালাইমুনে। আমরা দুইজনে বাসর করমু, কি সুন্দর বাসর ঘরো রাইতো খেলমু নানি। আস্তা বাসর ঘর নানি বুঝো না, হাজাই থাকবো, ফুল গাছ থাকি ফুল উল ছিড়মু বুঝছো নি? তোর বাসর ঘর তুই একলা করিস, বুঝছত নি? আমি অখন যাইগি, আমার অত সময় নাই। যাইও না তুমি, আমার কথা হুনো, আমরা গপ করি, ফিরিতর গপ বুঝছো নি? তা শেষ অয় না রে। তোর লগে তো আমার কুনু ফিরিতর গপ নাই রে। ইয়া আল্লাহ, তুমার অত সময় ধরি আমি কিতা করাম? তুমি হুনো, ফিরিত আছিল না বালা, অখন বালা ফিরিত আছে, হ্যাঁ? অখন আমরা দুইজনে ফিরিত করি। তুমি আমারে কও, I love you কও। পাগলর পাগল, তুই অনো একলা থাক। ইয়াল্লা! পাগল কইয়া গেল গি আজ পর্যন্ত। বড় কষ্ট দিল রে। এত কষ্ট মেনে নেয়া যায় না, মেনে নেয়া যায় না। এত কষ্ট। না, আমি লগ ধরতাম অইবো। এ, সুনাইয়া, খাড়াই যা। ও বা, আমার মাইজির দিকে তুমি খেয়াল রাখিও, আমি তবুর আলীর ফুড়িরে বিয়া করে নিয়া আসবো একেবারে। হ্যাঁ? কিতা বেটা, কিতা কইলে? কইরাম তবুর আলীর ফুড়িরে বিয়া করিয়া, না বা, ভুলি গেলি রে বাবা। মনাইর ফুড়ি আছিলাম, দুগু আঙ্গা করিয়া করে, মনাইর ফুড়িরে বিয়া করিয়া, বউ করিয়া ঘরো লইয়া আইবো। তুমি খালি মাইজির বাড়িতে না খেয়াল রাখিলিও বাবা। ইতা আর কওয়া লাগে নি বেটা, যাও ললই বলই দিয়া লইয়াও, দোয়া আছে বাবার। এরে, পরে ফুয়া ধরা খাইবো, তখন কিতা করবায়? আরে গো মাইজি, বিয়ার পরে বুঝিয়া লাভটা কিতা কও চাই? এরে, তুমার বিয়ার বাদে তো দেখছো না নি বাবা, টিকটিকি। তো বুঝিয়া লাভ অইলো কিতা, তুমি কিতা লাত মারি বাবারে বিদায় করিছো নি? আর দুখানতা তুলিস না রে পুত, সবউ আমার কপাল। কিতা, কিতা? দেখলায় নি বে, ফুফরা মুলায় কইলো কিতা? এই, আমি উজবলুয়ান বে, আমার গেছে বিয়া বইয়া তুই যাতো উঠিছু। হায় রে বা উজবলুয়ান, গন্ডগোল করে বা উঠছনি। বেটি কিবা বেটির মনর দুঃখে এখান কইছে, এর লাগি কিতা ফাল মারিতায় নি? আমি ফাল মারছি না, আমি মন্তাজ আলীরে জোয়ানকির তসল্লি দেখাইছি। এ, জোয়ান দে, বইলে উঠতা পারইন না, আর উঠলে বইতা পারইন না। হ্যাঁ? আব্দুল হাসিম, তুই একবার তা মসজিদো যা, মসজিদর মাইকো গিয়া কইবে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" খালি বা, ও বা, তুমি কিতা মরি যাইতায় নি? শুনা বাবা, শুনা বাবা, মরিও না। তুমার এক ফুয়া আমি নানি, দুইটা দিন অপেক্ষা করো। আমার বিয়া আইও দরকার লাগে রে বা, তুমি মরি যাইবায় না। আমরা তুমারে একটাইয়া রাখতাম না রে বাবা। আমি মরতাম কেনে বেটা, তোর মারে মারতাম, মারিয়া আমি নতুন সংসার করতাম। ও উঠো চাই, দাঁত নাই বেটার মুটকি বুড়া, ও বা। তুমি বালা করি এখান লুঙ্গি পিন্দতে পারো না, তুমি কিতা নয়া সংসার চালাইতায় পারবায়? দেখতে নি, তোর বিয়ানু ক্যান্সেল করিয়া নয়া আমার বিয়ার ব্যবস্থা করিলিমু অখন। এ, দেখো, দেখো, সাধ কত। মাইজি, বাবা, এ রে, আর না রে ভাই রে, এখন একটা শুভ কামো বিয়াত যাইরাম, বুঝছো নি? তুমি তাইলে পারলে আমারে হাসি মুখে বিদায় দেও রে বা। ওই বাবা, যাও, আল্লায় তুমার আশা পুরাইতা। ও দেখো, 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 যাইবা টুরা। কথায় কিতা লাগে? শুনা, অন্দুর বুয়া। ও, হুনো চাইন, তুই নু কইলে বেটা হাসি মুখে বিদায় দিতাম। অত বাবায় কইলাম। হায় রে ওয়া, আড়ুয়া বেটা, বিবির ঘরো কিতা অইলায় রে ওয়া? ইতারে হাসি মুখে কয় না বা। তুমি না এবারে দোয়া করিয়া তো বিদায় দিতায়। আচ্ছা, আচ্ছা, ঠিক আছে, হাত তুলো। ইয়া আল্লাহ, আমার ফুয়ার মনর আশাখান তুমি পুরাইও। ধরা না খাওয়াইয়া নানি, আমার ফুয়ার বউ সইতে বাড়িত ফিরাইয়া আনিও রে আল্লাহ। আমিন, আমিন। ও, যদি নানি তবুর আলীর ফুড়ি না পাই নানি, তে মনাইর ফুড়িরে লইয়া বুঝাই না। ওরা লক্ষ্মী লাগাইতা যে আগে যে কামে বারইছো তো। ও সেলিনা, কিতা করের ভাই, আমার তো ডর ডর করের, আমি একটু দেখি আই। আটো যাই আসলে। ভাই, আল্লাহ, তুমি দেখতে আসো। অসম্ভব, তুমি যাইতা পারতা না, না মাতে অনো খাড়াও। খবরদার কইলাম, তুই আমার রাস্তা আটকাইবি না। রাস্তা আটকাইতাম কিতা? তুমি যদি বালাইলে রাজি অই দিতা না, তে আমার রাস্তা আটকানোর দরকার নাই। ও সোনামাই গো, তুমি যাইতায় গি আব্দুল হাসিমর গেছে, নানি আমারে ফাঁকি দিয়া উড়াল মারিতায়। যাইমু তো, হে লন্ডন যাইতো। তোর যোগ্যতা আছে নি? লন্ডন ইয়াল্লা রে, যাইবার? লন্ডন কিতা এ চিনে নি, তারও কান্তা জিকাইলে ভাই। চিনে। হুন গো সুনাইয়া, সুনামাই নু তোর আতো মুখো দৌড়াম না নি, তুই ইগুর লগ ছাড়ি দে, আমার লগ ধর, আমি তখন তোর লইয়া লন্ডন যাইমু। এ বেদিশার বেদিশা, মাই না এবে, বইন। কদিন বাদে তুই আমার মেম ডাকবে। কিতা? মেম? মেম কিতা লাগি ডাকতাম? কেনে তুই জানোস না নি? আমি তো লন্ডন যাইরাম গি। অসম্ভব, তুমি লন্ডন যাওয়া অইতো নায়, অইতো নায়, অইতো নায়। 100 বার অইবো। 200 বার অইতো নায়, অইতো নায়। 300 বার অইবো। 10 বার অইতো নায়, অইতো নায়। 1000 বার অইবো। হ্যাঁ? ইয়াল্লা, বাইর ফুড়ি বাতিজি সুমাইয়া, তুমি দেখা যায় না, আর আমার ফুয়া তো গেল গি তুমার তানর বাড়ি। ও চাচা, তাইন আবো গেছইন না। আমি তানরে নেওয়ার লাগিউ আইছি, কিন্তু অউ বেদিশায় আমারে যাইতে দের না। এই বেদিশার ঘরো কি দিশা, ইনো আমার ফুড়ির পথ আটকাইলো কেনে রে? তুমার ফুয়া অইলো গি অউ আতকড়া অগু। হ্যাঁ? অগু, ইগু তুমার ফুড়ি নায় গো, আমার প্রেমিকা। কিতা কইলে? তোর প্রেমিকা? অয়, অয়। এরে গো, কুনটা বুঝলাম না। তুমি বুঝতায় নায়, হকলতাত বেটিন মুরব্বি অইও না, আমি মাতি। এ রে আফজল, মন্তাজ আলীর 400 ওয়াটর মিটার গরম করিও না, হরিয়া যাওগি রাস্তা থাকি নানি, নাইলে লাত মারি কাটা হরাইতে মন্তাজ আলীর 1 সেকেন্ডও যাইতো নায়। আজকে আমার ফুয়ার শুভ দিন, আমার অউ মাইজির লগে। নানি গো মাইজি, হ্যাঁ? জি অয় চাচা, দেখউক্কা হে কিতা করে। এরে, হে কইতো পারে না, হে কইতো পারে না, সুন্দর করি তুমি তাইন কও। এ চাচা, দেখছো নি বড়া, দেখছো নি? একমাত্র তুমার তান কারণে তাই আমার লগে ই ব্যবহার করে। অথচ মই ই ব্যবহার আমারে করছে না। আরে, আলাই বালা করলাম, তুমি যেন দুইজন যাওগি, বুড়া বুড়ি যাওগি, আমার সংসারো আগুন লাগাই দিছো, না নি? চুপ কর কইয়া দিলাম, ও বিয়াদ্দবর ঘরর বিয়াদ্দব, তুই আবার সংসার কই পাইতে রে? সংসার কত প্রকার, কি কি কান জানোস না? ই আরক ফুড়িরে রাস্তার মাঝে ডিস্টার্ব দিরে। ইবায় আমার ফুয়া পাঠাইছে অউ ফুড়ির বাড়ি, তখন ফুড়ি যাইতো, তুই অনর মাঝে আরো কানো ফেস মারিয়া তুই রে চিনো নি? চোখ মুজি কমরো এমন লাত মারমু না, জুরা ছুটিয়া রে বাবা, কেমনে আড্ডি বারইবা নিজে কইতায় পারবায়, আর কেউ কইতো পারতো নায়। ইনো উবাইয়া বার চাইরায় কেনে? অত সময় ধরি মুটা মুটা মাতরায়, একটা মারি দিতায়, মারিয়া দেখাই দিতায়। কারে মারতা, কারে মারতা আমার নি? জানো তো টাউনর মাঝে রাজনীতি করে, এর মাঝে কম্পু জানি, এর মাঝে মারি। এই, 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 চিনস নি? লাত মারি নু বাবা রাজবা লাই, তুমি ওলা মারি লাত। তুমি পাররায় না, ইগুরে মারতায়, এখন জুয়ানকে আমার উপরে মিটাইলাও। দেখাইরাম, তোর লাগছে নি? তো লাগছে না, তোর লাগছে না? আমার, ওয়ালা, ওয়ালা। আমার পাখি চাগা দেখাই নি গো, মাই তারে কিলা অপমান করে। কোন ডার ধরিল? পুরা গেল আমার জামাই গো, তারে মারি দের। কিতা চাও শুধু কুনি ফুয়ার? ওই দেখো, সুনাইয়া দেখ, আমি বেটারে লাত মারায়, বেটিয়ে কিলা বেটার পক্ষে লইছে। আর বেটা যেন আমারে মারলো, লাত মারলো, তুই কুন্তা কইলে না। আমি কেনে কইতাম? তুই কিতা আমার জামাই নি? গেলে জামাই অইছি না, অই যিমু। জীবনেও না, কারণ আমার আব্দুল হাসিমর লগে বিয়া। নো, নেভার, এ বিয়া হতে পারে না, এ বিয়া আমি মেনে নিতে পারি না। তোমার বিয়া আমার সাথে হবে। এ রে, এ রে বনিলা ফাটা, ফাটা রে, চিন্তা না তে, মন্তাজ আলী মেরা উজ ফলুয়ান হে, বুঝছো নি? ইলা যুদি নানি তুমি ব্যবহার রাস্তাঘাটে মন্তাজ আলীর লগে করো, তে দেখলায় নি, ওলা গলা টিকনি মারি। এই গো মাই, তুমি ওলা মারি বলে। তুমি খালি আমারে ধরায় কিতার লাগি? এ যা, তুমার অনো দেখাই আমি প্র্যাকটিস করিয়া, তারে যেহেতু আক্রমণো লাগবো, এত সময় ধরিয়া পথ পাইতো নায় বাগা। দেখছো নি, দেখছো নি? অগরে কইরা বিয়া অইয়া যাইতায়। বেটায় কিলা বেটিরে মারে দেখছো নি? তুমি এক জারা উল্টা পাল্টা করবায় না, আব্দুল হাসিম গলা টিপা মারি মারিলিবো। এ রে, ওই দেখো, আমি রে সোনা তুমার তার লাগান না, ইলা গলা টিপা মারি ধরতাম না। আমি ধরলে মায়া করি ওলা আঞ্জা করি ধরমু। এই, ছাড় চাইন। শালা বুঝে না একটা জিনিস। এ রে, চামচিকা ফুয়া, দেখরায় নি সেলিনা খাতুন, তিনবার আমার ফুয়ার বউর গর্দনা ধরিয়া আছে, বিয়াদবর বিয়াদব, টাচ করি মারি দিমু, মাইজি। ও বাবা, তুমারে বাইর, তুমিও বাইর। যাও, যাও, তুমি আইতে নানি? আমি আইরাম, যাও। দেখো, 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 লাগে বিয়ার আগে নিয়ে আসি। মারি গেল, মরি। আও না, আও না। কোনটা আমি কার লগে দেখাও? আও না। চিনো নি, ওই দেখো, ওই দেখো, চাবি দেওয়া আছে, চাবি আছে, পাসওয়ার্ড ইগু। দেখতে নি, দেখতে নি। পাসওয়ার্ড আলাই দিব না। ডরাইছো নি? কিতা বেটা করি দেখাই রে, বেটিন্তর সামনে। পারে না, টাউনো রাজনীতি করতা। আমার পাসওয়ার্ড পাড়াই দিলাম না দিয়া। চিনছো না আমারে? দেখছো নি, শয়তানি, শয়তানি, তাইও গেল গিয়া। কিতা তোর বেশরম, বিয়ার আগে ওর লগে গেছে গিয়া। ও বাবাজি, বাবাজি, আও, সারাদিন থাকি তুমার অপেক্ষা করলাম রে বা। অত করি যখন কইরায় নানি। আচ্ছা, তে আর এক কাম করো, চলো, চলো। এরে ও বাবাজি, না খাড়াও রে বা, কই রুয়ানা? আমি এখন তাইনর বাড়িত যাইরাম, বুঝছো নি? হায় রে বাবা, অসম্ভব ব্যাপার। আপনে কইলে আমি কিতা মানিলিমু নি? আপনে তান বাড়িত যাইতা পারতা নায়। আপনে আমার বাড়িত যাইবা, আমার ফুড়ি লইয়া আপনারে লইয়া কাজী অফিস যাইমু। এ মনাই, লাত মারি মারিলাইমু নু, হরিয়া যাগি ইখান থাকি। অসম্ভব। তুমি কইলে মানলাম নি, আমারে লাত মারি মারিলতা। হ্যাঁ বাবাজি, আমার লগে আও। না, না, বাবাজি, তুমি আমার লগে আও। বাবাজি, আমার লগে আও। ও বাবাজি, তুমি আমার লগে আও। এ রে, তো ফিরালি থাকতে কি বাবাজি, আমার লগে আও। শুনো, বাবাজি, বাবাজি, তুমি আমার লগে আও রে বা। শুনো, দূর ভাই, আমারে নু মারিয়া দিলে তোমরা। হায় রে বাবা রে পুতরে, তাইলে তো বালা বালা আইও। আর তুমি যদি আমার লগে যদি যাও না, আমার ফুড়িরে তুমার কাছে বিয়া দিতাম পারি না, তাইলে গলা টিপা মারি মারি ফালাই দিমু। যা করে আল্লাহ। আমার ফুড়িরে বিয়া না করলে, ও ওলা বুক জুটি যাইমু। তুই না রে বা, আমার লগে ইতা করিও না রে বা, আমারে বাঁচতে দেও রে বা। কিতা বাঁচতায় না রে হুনো, আমার ফুড়িয়ে যদি নানি তাই তুমারে যদি না পায় রে বাবা, তাইলে আমিও তুমারে দুনিয়া থাকি তুলি ফালাই। এ মনাই, এর আগে আমিও আমার দামান্দর দুইটা রান ছিড়ি ফালাইমু। এ রে, আমার দামান্দর স্যার, এ রে, এ রে, এ রে, আমি তো কেউ ফুড়ি বিয়া করতাম না রে, আমার ছাড়ি দেও, আমি যাই কি? এ রে বাবাজি, হুনো, আপনে বাঁচার আশা একবারে ছাড়ি দেউক্কা, বুঝছইন নি? যদি না আপনে বাঁচতে অয়, তাইলে আমার ফুড়িরে বিয়া করি, এর বাদে বাঁচউক্কা। জি না, আমার ফুড়ির লগে বেটার বিয়া। এ রে তফুর আলী, হুনো, তুমি নানি বেটার আশা ছাড়ি দেও, অইলে আমি ছাড়তাম না। বেটার আশা কান্তা তুই ছাড়ি দে রে বা, আমি মরি গেলেও রে বাবা আশা কান্তা ছাড়তাম পারতাম না। তে ঠিক আছে, এ তফুর আলী, যেহেতু তুই আশা ছাড়রে না, আমিও আশা ছাড়রাম না। তে এক কাম করিলাই, তুই নাকি বেটারে অর্ধেক, আর আমি নাকি অর্ধেক। ধর রান্না ধর। ঠিক আছে, ধর, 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 ধর। ধর। রে বাবা, আমারে ছাড়ো রে, আমি হাছা কথা কই রে, আমি তোমার 2টা টেকার বেটা নায় রে, আমারে ছিড়িয়া লাভ অইতো নায় রে বাবা। এরে হুনো বেটা, ইতা তুমি মাতলে কিতা আমরা বিশ্বাস করমু নি? তুমি আস্ত একটা স্কুটার বিচার মালিক। আল্লার কসম রে বাবা, আমার স্কুটার বিচা নাই, স্কুটার বিচা কিতা আমি চিনিও না, বুঝছো নি বা? হ্যাঁ? মিছা মাতিও না, অখন মিছা মাতিয়া তুমি জান বাঁচাইরায়। আগে নানি বিয়া করার লাগি মিছা মাতিছি, আর অখন নানি জান বাঁচাইবার লাগি রে বা, হাছা মাতরাম রে বা। হ্যাঁ? তার মানে তুমি বাটপার, বেইমান, প্রতারক, ভন্ড, নানি? জি অয় রে বাবা, ভাইজি বুঝিলাইছো তো। এরে আমি বিয়া করার লাগি আছে না বাটপারি করিছিলাম রে বা। আমারে অখন ছাড়ি দেও রে বা। তফুর আলী দেখলে নি বে, কিলান ঠগলো হি? ওগরে ধর, ধর হালার বেটা। এরে, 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 উঠো, তোমার জানো না, দুটা আছে, তুমি জানো লন্ডনি জামানো টিয়া দেরানি, পাগল অই যাও রে বাবা, বুঝছো নি? এরে, ইলা যদি প্রতারক অকল পাও নানি, তে ইতারে একটু যাচাই বাছাই করিও, নাইলে দেখবায় কিতা জানো নি? ও বুকা, বুকা বানাইয়া ফুড়ি লইয়া ভাগবো।